প্রিয় বন্ধুরা, আমরা আছি আটগ্রাম মূল বাজারে, পুরাতন বাজার, খাওয়া। আমরা এখান থেকে আমরা যাব ঢুনায়। আপনারা সাথে থাকুন এবং আজকে আমরা ঢুনা থেকে ভিডিও তৈরি করব, যে জায়গায় আকবরকে গ্রেপ্তার করা হয়েছিল সেই এলাকায় আমরা যাচ্ছি। আশা করি আপনারা আমাদের সাথে থাকবেন। এটা হচ্ছে আটগ্রামের মূল বাজার, আটগ্রামের একদম পুরনো বাজার যেটা, এটা হচ্ছে এই জায়গা। আমরা এই জায়গাতে এখানে আছি এবং এই এলাকা আর বাজার যেটা, সেটা অনেক পুরনো বাজার। এখন হয়তো রোড সাইডে একটি আটগ্রাম বাজার আছে, সেটা নতুন বাজার। আর মূল বাজার হচ্ছে না, এগু বহুত পুরানা বাজার। কোনটা? আর ওই যে রাস্তা যেটা আটগ্রাম? এগু বাস স্টেশন। এটা স্টেশন। ওগু স্টেশন। বাজার বিস্তার লিখিত সরকার। বাজার ওটা? হ্যাঁ, এখন ওটাও তো বাজার কয় অনেকে আটগ্রাম। জি না, এখানে আটগ্রাম বাজার না, এখানে বাস স্টেশন। যে জানে না হে কয়। এখানে লিখিত ফলিক সরকারও করে আছে। ওটা? হ্যাঁ, জি। আচ্ছা, আচ্ছা। এখানে নাম হইলো মিয়ার বাজার। হ্যাঁ, মিয়ার বাজার। ওইটা মিয়ার বাজার নি? জি, ওইটা মিয়ার। আর ওটা হলো আটগ্রাম বাজার। ওটাও আটগ্রাম বাজার। আটগ্রাম বাজারও কই, মিয়ার বাজারও কই। এটা রে কই মিয়ার, এটা নতুন হইছে সুরমা বাজার। ওটা? এটা হইলো আটগ্রাম পুরান। হ্যাঁ। জি, ওই যে তারা আরো 50 টাকা বাড়াইয়া দিবা, বুঝছো নি? তারা একটু তাকিয়া বাদে নিয়ে যায়। 2 ঘন্টা, 2 ঘন্টা হইব। ওই, ওই, আপ ডাউন। নানি ভাই, আরো একবার আইস। হয়, আমি আরো ভাই। মানে তারা আমি কইছি যে তারা যাবা 100 টাকা বা 100 টাকা, মিয়ার বাজার। 50 টাকা বাড়াইয়া দিন, তারা তাকিয়া দিন। যাই হোক, আমরা আটগ্রামের মূল বাজারে আছি। মূল বাজার থেকে একটি ছোট্ট ভিডিও আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা ছোট ছোট ওই সমস্ত ভিডিওগুলো দিয়ে থাকি। এই বাজারটা তো অইছে নি, অইছে নি? নাম্বারটা লইলাম। নৌকা যার গেল নাকি তা? ও, আমরা রে বা। এই। আমরা এখন আছি আটগ্রাম, খেওয়ায় উঠছি, নদী পাড়ি দেব। এখন আমরা নৌকায় আছি। এটা সুরমা বাজার নি রে?